라면 타임은 6시 반. 그럼 오늘 고추 없는 거야? 옛날에 그 조건상 오정로 가기 전에 새로운 게도 저 가방 좀 치워주세요. 네, 고기를 뜯고 있는 허람 선수 맛있습니까? 이름은 고기야. 승현아, 이거 유튜브에 나간다. 전 세계로 나가는 거야. 쿠키야. 쿠키. 쿠키. 들어온 분 가는 데지 안에 희연아, 이번 주 추워? 나 지금 사진 나오는 거 때문에 그러지. 하나지고 어떻게 하지? 아유. 여기. 허람, 전 세계로 나간다. 너 고기 뜯지 마. 수련은 전 세계는 저기 기술 세계? 무슨 배틀 기술맨이 나가겠는데? 촬영 끝. 촬영 끝. 촬영 끝. 촬영 끝났어.